Hi friends, Namaste. Welcome to Titika Pavers. Roxanne Lifestyle. హాయ్ ఫ్రెండ్స్, నమస్తే. అందరూ ఎలా ఉన్నారండి? ఈరోజు వీడియోలో మనం చాలా సింపుల్గా స్ట్రీట్ స్టైల్లో తింటాం కదా బండి మీద బజ్జీ, అలా చేసుకుందాం. కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. ఇక్కడ నేను బజ్జీ పచ్చిమిరపకాయలు తీసుకున్నాను. ఇక్కడ బజ్జీ పచ్చిమిరపకాయలు అన్నవి కారంగా ఉంటే కనుక మీరు బాయిల్ చేసుకోవచ్చు, లేదంటే లేదు. ఇక్కడ నేనైతే బాయిల్ ఏం చెయ్యట్లేదు. వాము తీసుకున్నాను. ఇక్కడ పచ్చిమిరపకాయని మధ్యలో కట్ చేసుకొని ఈ వామ్ అన్నది పెట్టుకుంటున్నాను. ఇలా వామ్ పెట్టుకోవటం వల్ల మనకి శనగపిండి తినేటప్పుడు ఇండైజెషన్గా ఏమన్నా ఉంటే కనుక ఈ అరుగుదలకు అన్నది మనకి ఈ వామ్ అన్నది ఉపయోగపడుతుంది. తప్పకుండా మీరు కూడా మీ ఇంట్లో ట్రై చేయండి. ఎవరైనా మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. మీకు ఈ వీడియో నచ్చినట్టయితే మీ వాల్యుబుల్ లైక్ ఇవ్వటం మర్చిపోకండి. అలాగే ఆల్రెడీ సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ సో మచ్. సో చూస్తున్నారు కదా, ప్రతి పచ్చిమిరపకాయని మనం మధ్యలో కట్ చేసుకొని వామ్ అన్నది పెట్టుకోవాలి. ఇలా మొత్తం పచ్చిమిరపకాయలు అన్నిటికీ కూడా మనం మధ్యలో స్ప్లిట్స్ పెట్టుకొని వామ్ అన్నది పెట్టుకోవాలి. సో ఇప్పుడు ఈ పచ్చిమిరపకాయలు అన్నిటిని కూడా పక్కన పెట్టుకొని నెక్స్ట్ ప్రాసెస్ ఏంటో చూసేద్దాం. ఇక్కడ నేను తీసుకున్న ఈ పచ్చిమిరపకాయలు అన్నిటికీ కూడా 250 గ్రామ్స్ శనగపిండి తీసుకున్నాను. మీ స్పైసీనెస్కి తగినంత కారం అలాగే సాల్ట్ వేసుకోవాలి. క్రిస్పీనెస్ కోసం ఒక స్మాల్ కప్ లేదా 2 స్పూన్స్ బియ్యం పిండి వేసుకొని ఈ డ్రై ఇంగ్రీడియంట్స్ అన్నిటినీ కూడా ఒకసారి మిక్స్ చేసుకోవాలి. బియ్యపిండి వేసుకోవటం వల్ల మనకి క్రిస్పీనెస్ అన్నది వస్తుంది. రిక్వైర్డ్ అమౌంట్ ఆఫ్ వాటర్ తీసుకుంటూ మనం బజ్జీ బ్యాటర్ లాగా మిక్స్ చేసుకోవాలి. కొద్దిగా వాటర్ వేసుకుంటూ ఉండలేమీ లేకుండా మనం ఈ బజ్జీ బ్యాటర్ని ప్రిపేర్ చేసుకోవాలి. ఇక్కడ మనం కలుపుకునే ఈ బజ్జీ బ్యాటర్ అన్నది మరీ గట్టిగా అంటే థిక్గా కాకుండా మరీ పల్చగా కాకుండా ఇలా వీడియోలో చూపిస్తున్న విధంగా కలుపుకోవాలి. అప్పుడు మనకి పచ్చిమిరపకాయ బజ్జీ బ్యాటర్లో మిక్స్ చేయగానే బాగా వస్తుంది. ఇక్కడ కొద్దిగా వంట సోడా వేసుకొని మిక్స్ చేసుకోవాలి. ఇక్కడ వామ్ పెట్టిన పచ్చిమిరపకాయలు అలాగే బజ్జీ బ్యాటర్ రెడీ అయిపోయింది కదా. సో నెక్స్ట్ ప్రాసెస్ ఏంటో చూసేద్దామా. స్టవ్ వెలిగించుకుని ప్యాన్ పెట్టుకుని రిక్వైర్డ్ అమౌంట్ ఆఫ్ ఆయిల్ వేసుకోవాలి. మన బజ్జీస్ ఫ్రై చేసుకోవడానికి ఎంత ఆయిల్ పడుతుందో అంత ఆయిల్ వేసుకొని ఈ ఆయిల్ అన్నది హీట్ చేసుకోవాలి. సో ఇక్కడ చూస్తున్నారు కదా, ఆయిల్ అన్నది హీట్ అయిపోయింది. మన బజ్జీ బ్యాటర్లో పచ్చిమిరపకాయ అన్నది డిప్ చేసుకుని మనం ఆయిల్లో వేసేసుకోవటమే.
సో చూస్తున్నారు కదా, ఇక్కడ బజ్జీ అన్నది మనకి కలర్ చేంజ్ అయ్యింది. అటు ఇటు ఫ్లిప్ చేసుకుంటూ మనం బజ్జీ అన్నది కుక్ చేసుకోవాలి. ఇక్కడ బజ్జీ అన్నది ఫ్రై అయిపోయింది, ప్లేట్లోకి ట్రాన్స్ఫర్ చేసేసుకోవటమే. రిమైనింగ్ పచ్చిమిరపకాయలు ఉన్నాయి కదా, వాటిని కూడా మనం ఇలానే ప్రాసెస్ అంతా రిపీట్ చేసుకుంటూ బజ్జీస్ వేసుకోవాలి. ఇక్కడ మన యమ్మీ హాట్ బజ్జీస్ అయితే రెడీ అయిపోయినాయి. మీరు ఇలా కావాలంటే ఇలా కూడా తినేయచ్చు. మనం స్ట్రీట్ స్టైల్ పచ్చిమిరకాయ బజ్జీ అనుకున్నాం కదా, సో వాటి కోసం అయితే మనం ఆనియన్స్ని చిన్ని పీసెస్ కింద కట్ చేసుకోవాలి. మీ టేస్ట్కి తగినంత ఉప్పు కారం వేసుకోవాలి, అలాగే నిమ్మకాయ స్క్వీజ్ చేసుకోవాలి. సో దట్ మనకి టేస్ట్ అన్నది చాలా బాగుంటుంది. ఇక్కడ వేయించుకున్న వేరుశనగ గుళ్ళు కూడా వేసుకుని మిక్స్ చేసుకోవాలి. బిగినర్స్, బ్యాచిలర్స్ ఎవరైనా సరే చాలా సింపుల్గా కుకింగ్ చేసుకునే వీడియోస్ అన్నీ మన ఛానల్లో ఉన్నాయి. ఒకసారి ఇంట్రెస్ట్ ఉంటే చెక్ చేయండి. ఇలా ఈ స్ట్రీట్ స్టైల్ పచ్చిమిరపకాయ బజ్జీ మీరు కూడా మీ ఇంట్లో చేసుకొని మీకు ఎలా వచ్చింది అన్నది నాకు కామెంట్స్లో షేర్ చేయటం అస్సలు మర్చిపోకండి. పచ్చిమిరపకాయ బజ్జీ ఎవరికెవరికి ఇష్టమో కూడా కామెంట్ చేయండి. సో ఇక్కడ పచ్చిమిరపకాయని అయితే మనం మధ్యలో కట్ చేసుకుని ఈ ఆనియన్ మిక్స్ అన్నది పెట్టుకోవాలి. అంతే, చాలా సింపుల్గా స్ట్రీట్ స్టైల్ రోడ్ సైడ్ పచ్చిమిరపకాయ బజ్జీ అయితే రెడీ అయిపోయింది. చూసారు కదా. Lucky, do you like the bajji? Yes. How is it? Nice. You like it? Yes. Yummy? Yes. Lucky Babu, do you like that bajji? Yes. A few moments later. Why, Lucky? What happened? Spicy. హోప్ యూ ఆల్ లైక్ ఇట్ టుడేస్ వీడియో. మీ అందరికీ కూడా ఈరోజు వీడియో నచ్చింది అనుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. ప్లీజ్ సబ్స్క్రైబ్ కృతికా పర్వేష్ వ్లాగ్స్ అండ్ లైఫ్ స్టైల్. గివ్ యువర్ వాల్యుబుల్ లైక్స్ అండ్ కామెంట్స్. హిట్ బెల్ ఐకాన్ ఫర్ మోర్ వీడియోస్. Thanks for watching. Please like, comment, subscribe.